호흡기 감염병인 백일의 확진자 수가 지난해 이맘때보다 4배 이상 늘었습니다. 어릴수록 합병증의 위험이 높아 각별한 주의가 필요하다고 전문가들은 조언합니다. 김혜린 기자입니다. 요즘 대학병원 소아청소년과는 감기와 독감 등 호흡기 질환 환자들의 발길이 끊이지 않습니다. 아이도 이제 한동안 환절기기도 했고 계속 감기나 기침 이런 게 좀 심해졌다가 지금은 좀 많이 괜찮아졌는데 이렇게 걱정돼서 이제 왔습니다. 특히 2급 법정 감염병인 백일의 환자 증가가 두드러집니다. 발작성 기침과 구토, 무호흡 등의 증상이 2주 이상 오래 지속되는 게 특징입니다. 올해 전국에서 백일에 확진된 환자 수는 지난해 이맘때와 비교해 4배 이상 늘었습니다. 지난해 31명에서 올해 130명까지 급증했고 특히 광주의 경우 최근 2년간 환자가 1명도 없다가 올해는 15명 발생했습니다. 단체 생활로 감염 위험이 높은 어린이집과 학교에선 백일해를 주의하라는 안내문을 집집마다 발송했습니다. 관내 학교 백일해 발생 모니터링을 지속적으로 실시할 예정입니다. 또한 감염병 예방 교육도 철저하게 실시할 예정이며 코로나19 방역수칙 완화로 사회적 거리두기와 마스크 착용 등이 느슨해진 데다 백신 접종 면역력이 떨어진 점이 유행 원인으로 꼽힙니다. 예방접종력을 확인해 보셔서 예방접종을 하지 않았거나 소아의 경우에는 해당 나이에 필요한 100일의 예방접종을 완료하지 못했다면 예방접종을 하시는 것이 좋고 환자가 어릴수록 폐렴 등 합병증 위험이 높아 의심 증상이 보이면 즉시 병원을 찾아야 한다고 전문가들은 조언합니다. KBS 뉴스 김혜린입니다.